다음 영상에서 만나요! 옥수수수 아삭아삭아삭 흐흐흐 흐흐흐흐 너무 고소해요 너무 맛있다. 흑흑 맥주에만 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어요 저는 아이스크림을 먹기 전에 먹으면 더 맛있게 먹으면 더 맛있게 먹어야겠어요 이번엔 아이스크림을 만들어볼게요 너무 맛있다. 너무 맛있게 잘 어울린다 와우 너무 맛있어 아... 다음 영상에서 만나요! 너무 맛있어 다음 영상에서 만나요. 너무 맛있다 너무 맛있어 너무 맛있다. 오오오오오오오오 다음 영상에서 만나요. 다음 영상에서 만나요!